제가 옛날 때 꿈꿨던 게 이런 거였거든요. 그 꿈이 이루어져서 너무 기뻐서 울었어요. 기쁨의 눈물. 길 위에 서다. 사랑을 시작하다. 아히야! 아름다운 서귀포 사실 사랑하라 이 길에서라는 타이틀은 의외였다. 지난 인회 축제에 행복하라 이 길에서에 이은 타이틀은 응당 치유하라 이 길에서일 것이라 여겨졌다. 그만큼 제주 올레길과 치유는 빼어놓을 수 없다. 홀로 길을 걸으며 쭉 늘어선 자연경관을 바라보고 있노라면 어깨에 짊어진 삶의 무게는 어느새 사라지고 만다. 하지만 걷기 축제는 홀로 걷는 길이 아니라 함께 걷는 길이다. 둘이 혹은 셋이 그리고 무리를 지어 걷는다. 사람과 사람이 모이면 미운 정이든 고운 정이든 들게 마련이다. 정의 다른 이름은 관심. 그것이 바로 사랑의 시작이다. 오늘 여기 와서, 아니, 어제 여기 와서 저희 만나서 사귀게 된 거거든요? 마음 맞는 사람끼리 걷다 보면은 더 알게 되고 얘기하다 걷다 보면은 자연스럽게 더 좋아지는 것 같아요. 원래 길을 걸으니까요 자연스럽게 사랑이 시작된 것 같아요. 걸어요 이 바람 불며 가로수길을 걸어요 가벼운 몸 사랑에도 걷기에도 준비운동은 필요하다. 그게 긴 시간 긴 거리일 경우는 더더욱 그렇다. 제주 올레길은 한 코스가 13km 이상 되는 거리다. 높고 험준한 박수기정과 월라봉을 올라가야 하는 9코스를 제외하면 이번 축제가 열렸던 6, 7, 8코스의 길이도 각각 13.7km, 13.8km, 15.2km에 달한다. 또한 때로는 숲길과 오름, 때로는 울퉁불퉁한 해안길을 오직 두 발로만 걸어야 하는 길이다. 따라서 철저한 준비운동이 필요하다. 올레길은 가장 느리게 걸을 때 가장 행복한 길이다. 사랑으로 치자면 앞만 보고 돌진하는 이팔청춘 풍매기의 사랑이 아니라 주변을 둘러보며 하나하나에 감사하는 완숙한 사랑이다. 이는 걷기 축제도 예외가 아니다. 종착지를 향해 발걸음을 재촉하는 것이 아니라 놀멍 쉬멍 준비된 프로그램을 즐기며 느릿느릿 걸을 때 진정한 축제를 즐길 수 있다. 네, 만법 길 일기 하처 이렇게 적어봤습니다. 여러분들도 오늘 올레길 걸으면서 내 마음이 어디로 향하고 있는지, 밖으로 나갔다 들어올 때 내 마음은 또 무엇을 가지고 돌아오는지
곰곰이 한번 생각해보면서 올레길 걸었으면 뜻깊지 않을까 그 생각을 해봅니다. 사랑에도 그러하듯 함께 축제를 즐길 때에도 배려가 중요하다. 다소 느린 발걸음에 맞춰 걷는 친구의 모습, 오르기 힘든 바윗길에서 손을 잡아 끌어주는 연인의 모습, 아이의 짧은 보폭에 맞춰 걸음을 조절하는 아버지의 모습, 우리 막내딸, 아내와 함께 박수 치며 춤추며 공연을 즐기는 남편의 모습. 올레길 위에서 사랑의 표현을 볼 수 있었다. 그게 너무 좋네요. 내가 제주도를 너무 좋아했기 때문에 집사람하고도 이렇게 또 더 다시 한번 생각하게 되고 전에 잘못한 것도 생각하게 되고 그렇습니다. 우리 이제 노후를 맞으니까 얼마 남지 않은 인생 서로 사랑하면서 즐겁게 여행을 하자 이래가지고 왔어요. 두 분 지금 이렇게 손을 잡고 계신데 평상시에도 손을 자주 잡으시는 편이신가요? 아니면 가끔 잡아요. 네. 딸을 사랑하는데 그 표현이 부족했는데 이게 그 하나의 표현이 되는 것 같아요. 많은 이들과 함께 걷고 있지만 또 다른 누군가를 떠올린다는 것은 자연스러운 일이다. 지금 함께 걷지는 못하지만 함께 걷고 싶은 사람. 그가 연인이든 친구이든 자식이든 분명한 것은 당신은 그를 사랑하고 있다는 것. 펜을 쥐고 엽서에 사랑하는 그 마음을 담는다. 생각나요. 네. 친구한테 보냈어. 네, 그 가족, 와이프하고 아들, 딸. 그냥 갑자기 쓰려고 하니까 딱 생각이 나요. 제일 처음으로 생각이 나서 네, 쓰게 됐어요. 나중에 또 같이 오고 싶은 사람도 생각나고. 네, 제가 혼자 왔잖아요. 다음에는 같이 오자고 그런 내용을 적었어요. 1년 뒤에 보내는 거라고 하니까 계속 인연이 이어질 수 있을 것 같아요. 정치도 좋고 하니까 혼자 보는 것보다는 같이 볼 수 있는 그런 게 되면 더 좋지 않을까 싶어서 그런 내용을 적었어요. 네, 미안한 마음에. 59년 되신가, 반지가? 진년이요. 이게 원래 아직도 그랬으면 좋겠어요. 애기다예. 엉이 자랑, 자랑, 엉이 자랑. 자랑, 자랑, 엉이 자랑이야. 엉이 자랑, 엉이 자랑. 올레길 위에 사랑을 말할 때 빼놓을 수 없는 것이 바로 부모와 자식 간의 사랑이다. 길게 늘어선 길 위에서 걸으며 쉬며 대화를 나누고 험한 길이 나오면 손도 잡고 바쁜 삶에 소원해진 부녀도 모자도 어느새 서로의 소중함을 깨닫게 된다. 추억을 남기려고 왔거든요. 어른과 대하고 쉬면서 얘기하고 뭐 밥 먹으면서 얘기하고 자식과 부모 간에 뭐 굉장히 오랜만에 이렇게 느끼는 게 있는 것 같고요.
사랑은 사람에게로만 향하지 않는다. 그 대상은 자연이 될 수도 있고 실체가 없는 마음이 될 수도 있다. 오름을 오르다 만나는 나무 한 그루, 꽃 한 송이, 세상살이의 고단함까지 날려주는 제주의 바람, 그 바람이 실어다주는 바다 내음까지 제주의 자연은 우리를 한 걸음도 그냥 보내주는 법이 없다. Drawn to redemption by the grace in his eyes. If his grace is an ocean, we're all sinking. Glad you got me sinking. And heaven meets earth like a sloppy wet kiss. And my heart turns violently inside of my chest. No, I don't have time to maintain. 눈요기에 허기진 우리의 굶주린 배를 위해 새벽녘부터 먹거리를 준비하고 남녀노소 모두가 즐길 수 있는 축제를 만들기 위해 몇 달 전부터 다채로운 공연을 준비한 제주 사람의 마음씨 또한 우리는 감사하지 않을 수 없다. 이렇듯 걷기 축제를 즐기다 보면 어느새 제주와 사랑에 빠진 우리를 발견하게 된다. 다양한 음악을 들려드릴 수도 있었고 좀 다채로운 행사가 될 수 있었던 것 같아서 너무 좋았고 혼자가 아니라 또 외롭지 않아서 좋았던 것 같습니다. 혼자서 할 수 있는 곡도 여러가지 같이 하면서 더 파워풀한 그런 아주 방정 있는 곡으로 변할 수 있고 올레길 걷다가도 혼자 걷는 것도 있지만 여럿이 걸으면 서로 말도 하면서 서로 대화도 하면서 이런 것들과 좀 저는 또 같이 갔다고 보거든요. 음악도 물론 여정에서 길을 잃어 헤맬 때, 나아갈 방향을 잡지 못할 때, 사랑하는 사람은 늘 곁에서 이정표가 되어준다. 제주 올레길에는 리본과 화살표가 그 역할을 하는데 걷기 축제 기간만은 함께 걷는 이들이 대신한다. 같은 목적지를 두고 걷는다는 것, 같은 풍광을 바라본다는 것, 같이 공연을 즐긴다는 것, 이것이 함께 걷는 든든함이요 기쁨이다. 이번 축제에는 공연팀이 총 그러니까 모든 프로그램 중에서 공연 자체만은 한 40개 프로그램 약 343명의 공연자들이 출연을 했고요.
거기에다 마을 분들과 마을 먹거리를 개발하고 그런 작업들이 거의 한 150명 정도 분들을 제가 만나면서 5개월 동안 여기서 작업을 했어요. 길을 걷다 보면 자연을 사랑하게 되고 다른 사람을 사랑하게 되고 자기 자신을 사랑하게 되는 마음이 생겨요. 근데 이번 축제를 통해서 그런 마음들이 더 우러났으면 하는 게 저희가 축제를 준비했던 마음이었는데 길 위에서 펼쳐지는 축제를 이렇게 하나하나 세심하게 뭔가 연출을 할 수 있는 기회가 저한테 주어져서 저는 행복했고요. 올해 축제는 정말 재밌게 저희가 잘 즐긴 것 같아요. 준비한 사람들도 그렇고 참여하신 분들도 다 정말 축제다운 축제를 즐기는 그런 분위기였어요. 그래서 모든 게 퍼펙트했다고 해요. 완벽한 축제였다고 생각을 하고요. 그러나 내년에는 더 재미있는 2012년에는 또 더 재미있고 또 새로운 축제를 저희가 준비를 할 거예요.